พวกอันสิเบิ่งว่าในอดีตชาติ ตัวเองเกิดมาจากภพภูมิใด กะพากันเขียนชื่อภพภูมิเอา เปรต อสุรกาย สัตว์นรก เดรัจฉาน สัมภเวสี นี่ก็ใส่โลด มนุษย์ เทวดา พรหม เนี่ย อะไร หก เจ็ด แปด อันนี่แหละเด้อ แล้วก็ผ้าที่สิใส่พัน ผ้าที่ใส่พันเป็นตัดโดยฝ่ามือนี่แหละ แต่ว่ามันเป็นสี่เหลี่ยมด้านเท่า ตัดเป็นสี่เหลี่ยมด้านเท่า ผ้าฝ้ายแฮ่งดี มันจั่งพันแน่น ใส่ผ้าฝ้าย พวกสิเบิ่งว่าในอดีตชาติข้าพเจ้าได้เกิดมาจากภพภูมิใด ขอให้รายชื่อภพภูมินั้นจงออกมาด้วยเถิด เนี่ย พากันพันเฮ็ดเอา เขาเฮ็ดเป็นอยู่ดอก พวกผู้หญิงเฮ็ดเป็นหลายอยู่ เขาอีเอ็นนั่นนะ อีซิงวิ่งนะ อีหยังวะ แตนปุ้ง อีลุง อีเป็ด มันเฮ็ดเป็นเบิดเลยอะ เอาอีเกียดังวีก มันก็เฮ็ดเป็น แตนตุ้งลุงเป็ด หรืออีดังวีก เป็นเบิดนั่นแหละ ก็พากันเอาผ้า 10 ผืนนั่น ตัดได้ดีแล้ว แล้วก็เอาไปยัดไว้ใน เฮาก็ปาดอันกระปุก ไอ้หยัง ขวดน้ำนะ ปาดขวดน้ำนี่ เป็นที่หม่องใส่ไว้ กระดาษก็เขียนเอาตัว แล้วก็อธิบายเขาเข้าใจ มีหยัง มีเปรต มีอสุรกาย สัตว์นรก เดรัจฉาน สัตว์นรก มนุษย์ สัมภเวสีก็ใส่ไปโลด เทวดา พรหมก็ใส่ไป แล้วก็พาเฮ็ด มันมีคำเว้าอยู่ดอก สะสุมะสิโมก็ว่า สุสะมะสิโมก็ได้ ได้ทั้งนั้นแหละ ชื่อได้บ่บุญแล้ว ให้พวกนั้นพาเล่นพาเฮ็ด พวกเขาอีอันนั่นแหละ อีจวง ฉายา อีแตนหรืออีจวง อีเกียดังวี ก็คือครูลุงนั่นแหละ อีเปรตหายาก อันนี้ สิเป็นเบิดนั่นแหละ แล้วอีหยังอีกวะ อีปุ้ง มันเป็นปุ้งปุ้งดอก คืออันตุ๊กตาอันหิมะนี่ดอก ก็ชื่อว่าน้อย อีปุ้ง อีเกียดังวีก กับอีลุงนั่นแหละ หน้าเขาฟ้าดอก ขี้ร้าย ขี้ร้าย เฉพาะมันผู้ใดเอามันแหละ อีห่า นี่ไก่เขาพาเฮ็ด เขาเฮ็ดเป็นเบิดอยู่ดอกนะ นี่ก็เครื่องเล่นอย่างหนึ่ง สูว่าสิเฮ็ดเบิ่งภพภูมิเจ้าของเอง ว่าตัวเองเกิดมาจากภพใดภูมิใดก็เฮ็ดเป็นเล่นๆ ไปหั่นแหละ บ่ได้ให้เฮ็ดจริงดอก เฮ็ดเล่น เฮ็ดแต่เดียวเอาเด้อ จะบ่ได้เฮ็ดหลาย ในอดีตชาติข้าพเจ้าได้เกิดมาจากภพภูมิใด ขอให้รายชื่อภพภูมินั้นจงออกมาด้วยเถิด แล้วก็พากันเฮ็ด ให้พวกนั้นพาเฮ็ด บัดนี้สมมุติว่าเฮาสิเฮ็ดอันเบิ่งว่าคนผู้นั้นผู้นี้ตายแล้วไปเกิดในภพภูมิใด ก็เขียนแบบเดียวกันนั่นแหละ เขียนแบบเดียวกัน ก็ใส่ แต่ว่าเปลี่ยนแค่คำนึกซื่อๆ เปลี่ยนแค่คำนึก คำอธิษฐาน แต่สมมุติว่านาย ก นี่ เขาได้ตายจากโลกมนุษย์นี้ไปแล้ว บัดนี้เขาได้ไปเกิดในภพภูมิใด ขอให้รายชื่อภพภูมินั้นจงออกมาด้วยเถิด มันก็เฮ็ดไป เฮ็ดเล่น หาเครื่องเล่นให้นะ ฝึกจิต เป็นการฝึกจิต นี่ก็เครื่องเล่นอันหนึ่ง ที่จริงเฮ็ดได้หลายกว่านั้น บัดนี้เฮามาพลิกแพลงแปลงไป ส่วนเฮาเฮ็ดกระดาษออกจากผ้าเป็นแล้ว ก็เอาวัตถุใหญ่ๆ ขึ้นไปเรื่อยๆ เอาวัตถุใหญ่ๆ ก้อนหิน พอประมาณนั่นแหละ หรือสิเอา ลองเอาตะปูใส่ หรือเอาท่อนไม้หักเขาหลอกเขาแหล่ ใส่นิ้วมือมื้อนี่ใส่ แล้วก็พากันอธิษฐานเบิ่งดู มันสิออกบ่ อันนั้นเป็นการฝึกกำลังจิตตะ เป็นการฝึกใส่กำลังจิตกำลังฌานนะ พวกนี้ของเล่น นี่ก็อย่างหนึ่ง อีกอย่างหนึ่งก็คือ ลองอันใส่สมาบัติ ฌานสมาบัติของตัวเอง ใส่กำลังฌาน ใส่กำลังจิตนั่นแหละ ใส่อาการปีติต่างๆ มันเกิดขึ้นแล้ว อธิษฐานก้อนหินก็ได้ หรือวัตถุอันใดอันหนึ่ง อธิษฐานลงในก้อนหินนั่น แล้วเอาวางไว้นิ้วกลางของมือ ของมือ เอาวางไว้ทางซ้าย เอาขวาเป็นตัวคืบ จั่งซี้นะ แล้วเอาวางไว้ระหว่างนิ้วกลางของ ข้อกลางของนิ้วกลางพร้อม แล้วก็พากันคืบเบิ่ง เบิ่งดูมันสิใส่ได้บ่ ในกำลังจิตเจ้าของ ใส่ไปในทางใดก็ว่าไป นี่อันเล่นอันสอง เครื่องเล่นฝึกจิต นั่นแหละ ตัวนี้ถ้าเฮาสามารถเฮ็ดเป็นได้แล้ว ก็ลองฝึกการเคลื่อนย้ายของ โดยใช้การคิดนึก เข้าฌาน ทรงฌาน บ่แม่นเข้า ทรงในหนึ่งในสอง แล้วก็เคลื่อนย้ายโดยการใช้กำลังจิตตัวเองนึกนั่นแหละ ใช้ความนึกอันเป็นอารมณ์หนึ่งเคลื่อนไปลองเบิ่ง เอาแก้ว เคลื่อนแก้วน้ำ แก้วเปล่าก่อน จั่งมาแก้วน้ำก็ว่าไป เคลื่อน ตั้งไว้ นั่งเฮ็ดเล่นอยู่แต่เจ้าของนั่นแหละ นี่อีกอันหนึ่ง ผู้ใดทรงฌานจับจุดอนุโลมไปแล้ว ที่นี่ก็ลองเอาพระลูกแก้วที่เฮาเอาให้น่ะ มากำอย่างที่อธิบายไป นึก ก็ใส่บริกรรมว่านามะพะทะ บาดนี้ตัวนี้ อุณาโลมก็เกิด แต่ว่าใส่บริกรรมนามะพะทะ ให้มันสั่น อย่าเกร็งข้อแขน ปล่อยสบายๆ ธรรมดา เฮาสิเอาอาการผรณาปีติมาเนี่ย มาเป็นเครื่องสั่น สิเอิ้นว่าฟอกธาตุฟอกขันธ์ รักษาโรคก็ว่าไป ได้ทั้งนั้นแหละ เฮ็ดให้กายนี่มันสั่นออก เมื่อจิตสงบเด้ มันจั่งเป็น มันจั่งสั่น คำว่าสงบก็คือ รู้เพ่งอยู่ในจุดเดียว อารมณ์เดียว อารมณ์มันเป็นหนึ่งนั่นแหละ ปีติมันก็เกิด หนึ่งก็คืออุเบกขานั่นแหละ เมื่อปีติมันเกิดสิเป็น ผู้ใดที่มันสั่นขึ้นแบบนี้ได้ก็แสดงว่าเป็นผรณาปีติ บ่แม่นทรงเจ้าเข้าผีเด้อ บ่มีอิหยังมาใกล้ได้ดอกแนวจั่งซั้น นี่แหละ เป็นการรักษาโรคอย่างหนึ่ง ถ้าผู้ใดเป็นโรคหยังก็แล้วแต่ ลองเฮ็ดเบิ่ง เหงื่อออกหน้าผากกับเหงื่อออกทางหลัง จั่งซี้ นั่นแหละคือการขับโรค เผากรรมก็ว่าไป แต่ถ้าเขาสิว่าดอก แนวมื้อนี้ ขับโรคขับภัยก็ว่าไป นี่ก็อย่างหนึ่ง เดี๋ยวสิเปิดให้เล่นบาดนี้ เพราะว่าอยู่มันฟุ้งซ่านหลายโพด ก็ลองเล่นกับแนวมื้อนี้ เฮ็ดจั่งใดก็ซ่าง มันก็อยู่ในอารมณ์มันเป็นกุศล แล้วก็เป็นการฝึกจิต ฝึกความคิด บ่ให้มันแตก บ่ให้มันฟุ้งซ่านไปหาผู้นั้น ไปหาผู้นี้ เรื่องนั้นเรื่องนี้ โดดหานั่นหานี่ เป็นศูนย์รวมจิตให้มันเป็นหนึ่ง ให้มันตั้งมั่น เป็นของเล่น แล้วก็นี่แหละ หลังจากเฮ็ดอันแขนสั่นโดยใช้อาการผรณาปีติเป็นแล้ว ส่วนจุดอุณาโลมนี่ก็เป็นปีติแล้วอันหนึ่งคือกัน อันนี้ก็ใช้ผรณาปีติ คือเฮาสิดึงอาการของปีติต่างๆ ออกมาใช้ประโยชน์ ขับโรค ขับโรคก็ว่า ในหลายๆ อย่างมันสิมีมากกว่านั้นอยู่นะ แล้วผู้ใดมีการทรงฌานตั้งมั่นแบบนั้น มันยังมีดอก สิ่งเทวดาอินทร์พรหมทั้งหลายเขามาอยู่ใกล้เฮานั่นนะ นี่เป็นอาหารของจิตอย่างหนึ่ง อาการปีติเป็นอาหารของหมู่พรหม จิตทรงพวกเป็นพรหมเท่านั้นจั่งสิ พวกอันแบบนี้ได้แล้วนะ จั่งสิเกิด พวกที่มีปีติอะนะ นั่นแหละจึงว่าอาหารของหมู่พรหม บัดนี้เฮาสิเอาอาการปีตินี่มาใช้ไปในทางรักษาโรคก็ว่า ใช้ไปในทางให้เกิด คืออยากให้คนพิสูจน์สัมผัสได้นั่นแหละ ความหมายอย่างหนึ่งก็ดี อยากให้คนรู้จักว่านี่คืออาการนี่ นี่คือความรู้สึกนี่เป็นแบบนี้ ฌานหนึ่งเป็นแบบนี้ ฌานสองเป็นแบบนี้ ความรู้สึกเป็นแบบนี้ ปีติเป็นแบบนี้นะ ตัวที่สามจั่งฝึกใส่อุพเพงคาปีติ คือเฮ็ดให้กายลอยขึ้น พวกหมู่ภิกษุสามเณรเฮาก็ฝึกเล่นอยู่ผู้เดียวนั่นแหละ ให้มันลอยได้ซะก่อน จั่งค่อยหาแนวไปเหน็บไว้ นักทางที่สูง เหน็บไว้สังกะสี หรือว่าผู้อยู่ถ้ำก็เหน็บไว้ถ้ำ หรือลอยไปตามกกไม้จั่งซี้ก็แล้วแต่ บ่ต้องตกใจ เฮาจำปีติองค์ใดองค์หนึ่งได้ ปีติ ความรู้สึกของปีติ แขนสั่น นี่เฮาก็ยังทรงและประคองรักษาไว้ได้ เฮาก็ปล่อยมันสั่นไปได้ หยุดก็ใส่ความรู้สึกหยุด อาการปีติอันเกิดจากนุ่มนิ่มนุ่มนวลอยู่หน้าผากเฮา เฮาก็ฮู้แล้ว อาการปีติจากการโยกคือผรณาปีติ เฮาก็ฮู้ เฮาก็ปล่อยมันได้แล้ว บาดนี้เฮาไปจับจุดเอา เฮาสิเอาปีติของอุพเพงคาปีตินี่ทำให้กายลอยขึ้นได้นี่ มาใส่บาดนี้ จักบ่ล่ะ เอามาใส่ แต่ว่าถ้าอาศัยเฮ็ดไปผู้เดียวนั่นแหละซะก่อน เฮ็ดไปผู้เดียวมันบ่ทันชินชำนาญ บ่ทันคล่องนะ ก็เฮ็ดเล่นไป จนกว่ามันสิคล่องพุ้นล่ะ มันจั่งสามารถที่สิกำหนดได้เลย ก็กำหนดปีติขึ้นตรงกลางหน้าผากปุ๊บนี่ก็ได้เลย บนหัวก็ได้ กลางอกก็ได้ ได้ปั๊บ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 เลยนี่นะ โดยบ่ต้องไปว่าไปนั่ง โดยบ่ต้องไปนั่งว่าเข้าฌงเข้าฌานอีหยังดอก นึกไปก็ไปเลย นึกเฮ็ดจั่งใดมันก็ได้เลยนั่นน่ะ นั่นแหละเอิ้นฝึกจิตตัวนี้ มโนมยฤทธิ์ ก็ต้องสำเร็จฌานนั่นแหละอันหนึ่ง ที่ว่าสำเร็จหรือบ่สำเร็จก็เฮ็ดไปนั่นแหละ เอาอาการปีติอันเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌานนั่นแหละ มาใช้ประโยชน์บัดนี้ เป็นเครื่องเล่นนะ ถ้าผู้ใดเฮ็ดอันอุพเพงคาปีติ หมายถึงกายน่ะลอยขึ้นได้นะ ก็ดีขึ้นหลาย ก็ดีนั่นแหละ เฮ็ดเบิ่ง เฮ็ดเล่นไปอยู่ผู้เดียวนั่นแหละ ทีแรกก็เฮ็ดในกุฏิก่อน ถ้าย้านมันลอยบ่ลงมาหลายก็เลย มันสิตำสังกะสีตกลงมาเองดอก โอ้ย สิย้านหาพ่อหาแม่มันหยังได้ ภาษาจั่งซั้นก็เลย เนาะ ให้มันลอยไปเลย เลยพรหมโลกไปพุ้นโลด ไปหยัง ไปทั้งกายดิบๆ นี่ก็ได้ ตัวสิไปซ้ำของหมู่นั้นหนึ่ง แหละ ให้กำลังใจแต่ละคน ถ้าบ่เฮ็ดเป็นบ่เว้า เข้าใจบ่นี่ สิเป็นเบิดทุกอย่างน่ะที่เว้ามานี่ จั่งบอกให้ทุกคนเฮ็ด ก็เบิ่งอยู่ดอก ประคองให้อยู่ดอก อิหยังอิหยังก็ดี เฮ็ดบ่เป็น บ่มีแนวมาเว้าให้พวกเจ้าฟังดอก บ่ได้เดา บ่ได้ตั๋ว เฮ็ดเล่นมาเบิดแล้วนำนี่ เป็นตาโดนล่ะ พุ้น เป็นตาทันได้บวชมันก็เป็น ได้ทั้งนั้น นี่ตาเป็นเณรพุ้น เณรก็เป็น จั่งว่าเป็นเครื่องเล่น นี่แหละ มันสิคอยดึงดูดกุศลธรรม สั่งสมสิ่งที่มันเป็นกุศลมาเรื่อย เฮ็ดเล่นเด้ บ่แม่นเฮ็ดเอาจริงเอาจัง นี่ก็เฮ็ดเป็นแล้ว นี่รู้แล้ว นี่ถิ่มเบิด เป็นแค่ว่าเป็นเครื่องอยู่ของจิตใจเฮาให้อยู่ในกุศลธรรม เป็นเครื่องอยู่ เป็นเครื่องข่มตัณหา เป็นเครื่องข่มอุปาทาน เป็นเครื่องข่มหลายๆ อย่าง แม้กระทั่งทุกอย่างในกรรมฐาน 40 เป็นแค่เครื่องข่มไว้ซื่อๆ เป็นเครื่องข่ม เป็นเครื่องอยู่ เพื่อให้จิตตั้งมั่น เมื่อตั้งมั่นแล้ว ปัญญาก็จั่งพิจารณาในไตรลักษณ์หนึ่งต่างหาก แม้นว่าเฮาสิ อย่างเช่นว่าการใช้ความพิจารณาหรือวิปัสสนา บ่ว่าสิเป็นพิจารณาอนิจจังทุกขังอนัตตา บ่ว่าสิพิจารณาซึ่งปฏิจจสมุปบาท บ่ว่าสิเป็นพิจารณาอริยสัจสี่ ทุกข์สมุทัยนิโรธมรรคเนี่ย บ่ว่าสิพิจารณาอิหยังก็แล้วแต่เถอะ ก็ต้องอาศัยความนิ่งซะก่อน อาศัยสมถะ นี่คือเฮากำลังเฮ็ดเล่นอยู่เดี๋ยวนี้แหละ เรียกว่าสมถะภาวนา ทำให้จิตตั้งมั่น เป็นเอกัคคตาจิต เอกัคคตารมณ์ เป็นผู้มีจิตหนึ่งรู้อยู่ แล้วเฮาจั่งสิคอยเห็นความรู้สึก ความคิดที่มันแล่นไป เป็นอันเป็นสาเหตุแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิด คือโตเฮาเองเวียนว่ายตายเกิด เฮาสิเห็นความคิดของเฮาไปแบบนั้นแบบนี้ เฮาสิจับทางมันได้ จับทางมันได้แล้ว เฮาก็สิฮู้ดอก ปล่อยวางหรือบ่ปล่อยวางในตัวเองก็สิรู้ตัวเอง แล้วเอาตัวนี้มาเป็นเครื่องเล่น เครื่องอยู่ เครื่องข่ม ข่มความปฏิฆะอาฆาต ข่มความสงสัย ข่มความฟุ้งซ่าน ข่มกิเลส ความอยากได้อยากดี อยากมีอยากเป็น รูปรสกลิ่นเสียง เป็นเครื่องเล่น เครื่องอยู่ไปหั่นแหละนะ นั่งดึงดูดเข้ามาเองดอก ต่างๆ นานาสารพัด เมื่อเฮ็ดเป็นแล้วก็แค่นั้นแหละนะ แต่ผู้บ่ทันได้เป็น คันอยากเป็นนั่นแหละ ก็เล่นไปนั่นแหละนะ เล่นไป ตัวอุพเพงคาปีติ อันปีติอื่นๆ ทุกคนก็ผ่านเบิดแล้วล่ะ หมู่อันพระเณรเฮา ปีติอื่นผ่านมาหลายแล้ว เหลือตัวเดียวที่บ่ทันผ่านคืออุพเพงคาปีติ ทำให้กายนั้นลอยขึ้น ในอันสมัยครั้งพุทธกาล ก่อนพุทธเจ้าเฮาอีกก็มีอยู่ดอก คือเด็กน้อยมัน เขามีงานนักขัตฤกษ์ในการที่ไปนักขัตฤกษ์ หรือมื้อนั้นเป็นบูชาพระธาตุของพระพุทธเจ้ากัสสปะ พอเด็กน้อยนั่นว่าน้อยโพด 8-9 ขวบ พ่อแม่บ่ให้ไปนำ พ่อแม่เลยให้อยู่ในบ้าน แต่ว่าเด็กน้อยนั่นเตรียมใจไว้ตั้งแต่ไปเลี้ยงงัวมาพุ้น เก็บดอกไม้มากำมือหนึ่ง นึกสิไป ตั้งใจสิไปอยู่แล้ว แต่ว่าพ่อแม่บ่ให้ไป เมื่อพ่อแม่ไปแล้ว แต่ว่าบ่ทันได้ถึงพระเจดีย์ดอก เด็กน้อยนั่นถือดอกไม้ ตานั่นเพ่งจ้องแสงสว่างอันเกิดจากปลายยอดเจดีย์ บ่ฮู้ว่าแสงสว่างเกิดขึ้นจากหยังดอก แสงสว่างเป็นดุจดังว่า เหมือนแสงของพระจันทร์ แต่ว่าใส เกิดขนลุกขนพองสยองเกล้าซะก่อน พระนะ ไอ้ขุททกาปีติ ขนลุกขนพองวืบวืบวาบวาบขึ้น เกิดขณิกาปีติ คือน้ำตาไหล จิตรวมเป็นหนึ่ง เกิดความสั่น เรียกว่าเลือดสูบฉีดในร่างกายเรียบ สงบเรียบ แล้วก็เกิดอุพเพงคาปีติ จิตมันไปติดอยู่หม่องใด มันไปติดอยู่ที่พระธาตุเจดีย์ กายนี่ลอยไป แล้วก็ไปถึงก่อนพ่อก่อนแม่ ทำให้กายนั้นลอยไปนี่ กายนี่เลยลอยไปตั้งไว้หม่องหั่นล่ะ ตั้งไว้หน้าพระเจดีย์ ลงแล้วบูชา พอดีแม่ก็มาถึงมา เอ้า บอกว่ามาได้จั่งใด ก็เลยเว้าให้แม่ฟัง พ่อฟัง บอกว่าเมื่อจ้องและระลึกนึกถึงนั่นพระเจดีย์นี่ มีแสงสว่างเกิดขึ้นที่ปลายเจดีย์ อาศัยความตั้งใจไว้ว่านี่ ลูกได้นำดอกไม้มาเตรียมไว้แล้ว ว่าสิมาบูชาพระธาตุเจดีย์ พ่อแม่บ่ให้ไป ก็เลยอยู่บ้าน ก็หันหน้าไปในทางที่พระธาตุเจดีย์ เหลียวเบิ่งเห็นที่ยอดพระธาตุเจดีย์ เกิดแสงสว่างดุจดังว่าพระจันทร์วันเพ็ญ สวยสดใสเป็นประกาย ร่างกายนี่ก็เลยลอยมาแบบนี้แหละ นี่เพิ่นก็เว้าแม่เพิ่นฟัง เฮาก็จับเอาหลายๆ อย่างมาจากให้ทุกคน คือพิสูจน์ในพุทธศาสนา พิสูจน์ให้มันรู้ เรียกว่าพุทธะ หนทางนี้หนทางของผู้รู้ บ่แม่นว่าบ่รู้จริงนะ คือให้มันรู้จริงๆ นะ นั่นแหละ มันมีหลายอย่างโพดดอกที่กายลอยขึ้นเยอะแยะโพดดอก งั้นโตพวกเฮาฝึกกันเองนี่ก็ใช้อาศัยอุพเพงคาปีตินั่นแหละ เฮ็ดไปนั่นแหละ บ่แม่นเรื่องวิเศษวิโสอิหยังเด้ ของเล่นนะ เอาละ พอ